ఫెయిల్ అవ్వంగానే అంటే ఎలక్ట్రిసిటీ లేని రోజుల్లో 7ంటికి 8ంటికి పడుకొని నిద్రపోయేవాళ్ళు. ఉదయం 5కు 6కు సూర్యుడు ఉదయించిన తర్వాత లేచేవాళ్ళు. వాళ్ళకి 8 అవర్స్ స్లీప్ అనేది రొటీన్. సో మన క్లాక్ కూడా మన బాడీలో ఒక క్లాక్ ఉంటుంది, సర్కేడియన్ రిథమ్ అనేది. మనకు కూడా 8 అవర్స్ స్లీప్ అనేది చాలా ఇంపార్టెంట్. ఇప్పుడు జనరేషన్ ఎలా అయిపోయిందంటే స్లీప్ డిప్రైవ్డ్ జనరేషన్. రాత్రి 1 గంట వరకు ఫోన్ చూస్తారు, ల్యాప్టాప్ చూస్తారు, యూఎస్కి జాబ్ అంటారు. సో ఈ ల్యాప్టాప్ స్క్రీన్స్, టీవీస్, మూవీస్, నెట్ఫ్లిక్స్ ఇవన్నీ వచ్చేసి ఏంటంటే స్లీప్ డిప్రైవ్డ్ సొసైటీ అయిపోయింది. నిద్రపోవట్లేదు సరిగ్గా మనుషులు. సో దీనివల్ల కూడా స్ట్రెస్ చాలా ఎక్కువ అయిపోతుంది మనుషులకి. సో బాగా నిద్రపోవటం అనేది చాలా ఇంపార్టెంట్. బాగా నిద్రపోవటానికి చిట్కాలు అంటే జనరలైజ్గా చెప్తున్నాను నేను. ఒక రెగ్యులర్ టైంకి నిద్రపోవటం అలవాటు చేసుకోవాలండి. ప్రతిరోజు నిద్ర వచ్చినా రాకపోయినా, ఏ పని ఉన్నా ఏ పని లేకపోయినా 10ంటికి పడుకోవాలి అనుకున్నారనుకోండి, 10ంటికి పడుకోవాలి ఇంట్లో అందరూ. అది అలవాటు చేసుకోవాలి. ఇదేంటంటే బ్రెయిన్లో ఒక సర్కేడియన్ రిథమ్ అని ఉంటుంది. ఆ రిథమ్ 10ంటికి పడుకొని 6ంటికి లేవటం, ఈ రిథమ్ని క్రియేట్ చేసుకోవాలి మనుషులు. ఒకరోజు 10ంటికి పడుకొని, ఒకరోజు 1 గంటకు పడుకొని, ఒకరోజు 12ంటికి పడుకొని, అలా ఆ రిథమ్ లేకపోతే కష్టం అండి. ఫస్ట్ది రిథమ్ ఒకటే టైంలో పడుకోవాలి, ఒకటే టైంలో లేవాలి, అది అలవాటు చేసుకోవాలి. రెండవది బెడ్రూమ్ చాలా నీట్గా క్లీన్గా ఉండాలి. గందరగోళంగా పెట్టుకొని అక్కడే తినేది, అక్కడే ప్లేట్లు, అక్కడే ల్యాప్టాప్ పనిచేసేది, అక్కడే ఈ విధంగా లేకుండా క్లటర్ ఫ్రీగా బెడ్రూమ్ పెట్టుకొని నీట్గా ఉంటే నిద్ర ఈజీగా పడుతుంది. అండ్ పడుకునే క్వాలిటీ ఆఫ్ ద మ్యాట్రెస్ చాలా ఇంపార్టెంట్. ఓకే, 10,000 20,000 పెట్టి వాచ్ కొనమంటే కొంటారు, కానీ మంచి మ్యాట్రెస్ కొనమంటే కొనరు. మనం ఆల్మోస్ట్ 1/3 ఆఫ్ లైఫ్ మ్యాట్రెస్ మీదే పడుకుంటున్నాం. సో డెఫినెట్గా మంచి కంఫర్టబుల్ మ్యాట్రెస్, కంఫర్టబుల్ పిల్లో అనేటివి ఉండాలి. రూమ్ టెంపరేచర్ కూడా చాలా ఇంపార్టెంట్. అంటే మన ఇండియన్ కండిషన్స్లో ఏంటంటే ఎక్స్ట్రీమ్ టెంపరేచర్ సమ్మర్లో మనం చూస్తున్నాం. ఇప్పుడు 45, 48 కూడా వెళ్ళిపోతుంది. అంత ఎక్స్ట్రీమ్ హై టెంపరేచర్ ఉంటే నిద్ర రాదు. ఓకే, ఏసీ అందరికీ ఉండదు, కనీసం కూలరు, రూమ్ టెంపరేచర్ కంఫర్టబుల్ మనకు 24, 22 డిగ్రీ సెంటిగ్రేడ్ ఉంటే రూమ్ టెంపరేచరు ఈజీగా నిద్ర పడుతుంది. ఉక్క పోస్తూ చెమట పడుతూ ఉందంటే నిద్ర రాదు. సో ఆ టెంపరేచర్ మెయింటైన్ చేసుకోగలిగిన కండిషన్స్ ఉంటే మనము కొంచెం చల్లటి టెంపరేచర్ ఉంది అంటే ఈజీగా నిద్ర పడుతుంది. అండ్ కెఫీన్ అండి, ఈ స్టిమ్యులెంట్స్ ఉన్నాయి కదా ఏవైతే కాఫీ, ఆల్కహాల్, స్మోకింగ్, ఈ స్టిమ్యులెంట్స్ని తగ్గించుకోవాలి. ఈవినింగ్ 5 తర్వాత కాఫీలు తాకండి. ఈ కరెక్ట్గా 9ంటికి కాఫీలు తాగే వాళ్ళని చూశాను నేను. ఓకే, సో ఈ కెఫీన్ అంటే విపరీతమైన స్టిమ్యులెంట్, ఇది నిద్ర పట్టనివ్వదు. ఓకే, సో ఈ ఈవినింగ్ కాఫీలు తాగటము ఇవన్నీ తగ్గించుకోవాలి. అండ్ స్మోకింగ్, ఆల్కహాల్ ఎంతవరకు కట్ డౌన్ చేసుకుంటే అంత మంచిది. ఓకే, అండ్ ఇంకోటి ఏంటంటే తినటానికి పడుకోవటానికి మధ్యలో గ్యాప్. మీరు మసాలా బిర్యానీలు, ఏవేవో బయట ఫుడ్లు 9ంటికి తిని 9:30 పడుకున్నారనుకోండి, కాసేపటికి అదంతా గొంతులోకి వస్తుంది, నిద్ర పట్టదు. సో అలా కాకుండా 7ంటికే తినేసి, అంటే మసాలా బిర్యానీలు తినమని నేను ఎంకరేజ్ చేయట్లేదు, కానీ 7ంటికి తిని ఒక 2-3 గంటలు గ్యాప్ ఇచ్చి ఆ తర్వాత 10ంటికి పడుకున్నారనుకోండి, దట్ ఈస్ వెరీ గుడ్. సో